과일 샌드에 요거트라니, 이 조합 그냥 지나칠 수 없잖아. 열어보면 식빵 사이에 요거트 크림, 그리고 청포도가 쏙쏙쏙. 포도 비주얼이 이렇게 정직하게 보이면 안 집을 수가 없음. 한 입 먹으면 요거트 크림이 먼저 상큼하게 오고 뒤에서 포도가 톡톡 씹힘. 빵은 부드럽고 크림은 가볍게 촉촉. 과일 샌드 특유의 부담감은 적은 편. 달기보단 새콤한 쪽이라 중독성 있음. 가격은 3,700원. 칼로리는 294칼로리. 달달한 거 싫은 날 차갑게 먹으면 더 맛있다. 이행시랑 과일 샌드 좋아하는 사람 완전 추천.